కళ్లకు గంతలతో ద్విచక్ర వాహనంపై అయోధ్యకు సాహసయాత్ర. భాగ్యనగర్ బ్యాంకర్స్ గ్రూప్ ఆధ్వర్యంలో బ్యాంక్ ఉద్యోగులు మారుతి జోషి, రామకృష్ణలు కళ్లకు గంతలు కట్టుకుని ద్విచక్ర వాహనంపై హైదరాబాద్ నుంచి అయోధ్యకు బయలుదేరారు. శంషాబాద్ మండలం శ్రీరామ్ నగర్ సమతామూర్తి స్ఫూర్తి కేంద్రంలో చిన్నజీయర్ స్వామి ఆశీస్సులు తీసుకున్న అనంతరం వారు యాత్రకు శ్రీకారం చుట్టారు. వీరు విజయవంతంగా అయోధ్యకు చేరుకోవాలని విశ్రాంత ఉద్యోగులు ఆకాంక్షించారు. వారికి ఆర్థిక సాయం కూడా కొంత అందజేసి వీడ్కోలు పలికారు. ఈ కార్యక్రమంలో భాగ్యనగర్ బ్యాంకర్స్ గ్రూప్ సభ్యులు శ్రీ విద్యాసాగర్, శ్రీ తులసి కృష్ణమూర్తి, శ్రీ మారుతిరామ్, శ్రీ సుధాకర్లు పాల్గొన్నారు. ఆల్ ద బెస్ట్ టు శ్రీ జోషి అండ్ రామకృష్ణ.